무릎에 놔두시겠어요? 네. Okay, we're back. We had a mic problem, but now we fixed it. So let's sing it again. Happy birthday to me, dun, dun, dun. Happy birthday, so me. Happy birthday, happy birthday, happy birthday, so me. Yay! Happy birthday, me. Oh, thank you, me. 안녕하세요, 손뭉치 여러분. 소미입니다. 오늘 저의 21번째 생일이에요. Oh no! 정말 벌써 21번째 생일이라니 믿겨지지가 않습니다. 15에 데뷔했는데 21. 시간 참 빠르죠? 그래서 여러분들과 함께하고 싶은 마음에 랜선 생일 파티를 한번 열어봤어요. 오늘 많은 할거리가 있으니 많이 많이 시청해 주시길 바라겠습니다. 이렇게 먹을 것도 많죠? 저 아직 오늘 제대로 먹은 게 없어서 너무너무 배고픈데 사실 간단한 근황 토크를 좀 제가 한번 해드릴게요. 저는 일단 이틀 전에 가족과 함께 패러글라이딩을 하러 갔어요. 어제 패러글라이딩을 했는데 정말 너무 재미있었고 새가 된 느낌이라 너무 행복했었던 것 같아요. 오랜만에 가족끼리 같이 여행도 가고 해서 네, 그래서 되게 즐거운 시간을 보냈는데 여러분들 뭐 하셨을까요? 제가 사실 볼데이 라이브를 굉장히 기다렸던 이유 중 하나가 이제 코로나가 있으니까 파티도 못하고 혼자 집에서 좀 우중충하게 있었는데 그래도 이렇게 파티를, 랜선 파티를 여러분들과 함께 하니까 정말 조금 힘이 좀 나고 얘기하면 너무 재밌을 것 같아서 손꼽아 기다려왔습니다. 짠짠짠짠짠. 여기 사실 앞에 프롬프터가 있는데 앨범 얘기하지 말라 하는데 저 열심히 준비 중이에요. 열심히 준비 중에 있습니다. 정말이에요. 아, 불러주고 싶네. 안 불러줄 거예요. Happy birthday, happy birthday. Everyone saying happy birthday to me. Thank you. I'm going now to school. Cry face, cry face. I know I've been there, but trust me. It's worth it. Now I miss school. Not, but yeah, kind of. 제 근황. 전 진짜 제 생일 전날 조금 우울했거든요. 좀 우울했었는데 딱 12시 땡 하자마자 순호 오빠한테 문자가 와서 저한테 생일 축하한데 저 기분이 조금 좋아졌어요. 생일 축하합니다, 축하합니다. 전소미 생일 축하합니다. 정말 감사합니다. 오늘 많은 분들께서 또 같이 생일이시던데 다 좋은 시간을 보내시길 바래요. 저는 혼자서 이렇게 sugar, sugar, sugar 한 게 많지만 그래도 혼자서 이렇게 뭐 어떻게 먹어봐야겠죠, 그쵸? 댓글. Happy birthday from Germany. Thank you. I love you and you stay safe. Did you saw our project? 어떤 분이 프로젝트 보셨냐고 얘기하셨는데 A project? I don't know what project you're talking about. But I heard that there was a drawing contest or a project for my birthday. But I didn't know about it, and so a few days ago I looked through all the photos and drawings that you drew, and then I picked my favorites. And I'm going to give you a little surprise, but that's for later. Everyone's saying I love you, and everyone's saying she's pretty. Thank you. 근황 토크. 오늘 저는 여권 사진을 찍으러 사진관에 갔어요. 저의 캐나다 여권이 거의 다 만료됐다 해가지고 사진관에 가서 아주 정직하게 제 생일날 사진도 찍고 했답니다. 오늘은 별로 이제 여러분들이랑 파티하고 별 계획이 없어요. 네, 별 계획이 없어요. 좀 심심하죠, 저치고. 근데 저는 요새 되게 meditation 하고 I drink tea, I meditate, and I don't do much, but I don't know, I'm just living this slow,
slow life right now. Nothing that entertaining in my life lately, but I've been working hard. And I know you guys are all waiting for my album, but I'm telling you, there's a reason why it's taking so long. Like, there's a reason. 진짜 오래 걸리는데 이유가 있는 것 같아요. 여러분들은 오늘 뭐 하셨나요? 전 그거 좀 궁금한 것 같아요. 여러분들 오늘 뭐 하셨는지. 아, 제가 사실 트위터에 여러분들 막 해시태그 이렇게 막 이렇게 하시는 거 제가 쭉 봤답니다. 보고 아, 정말 귀엽다 생각을 했어요. I saw your hashtags on Twitter. I was lurking Twitter. Somi, can you do this, please? This? Huh? What kind of cake do you prefer? I'm very particular with my whipping cream. I like those clean, fresh kinds of whipping cream. I don't like the ones that like the oily ones. I don't like those. So I like fresh whipped cream with strawberries, good. But I don't really like chocolate, but I like chocolate cake. So I like chocolate cake too. 여러분들은 어떤 케이크 좋아하세요? Oh, and I love sweet potato cake. And also I love rice cake. Well, cake is good. And cake is good. So yeah, I like every type of cake. Talking about cake, here comes my cake. God, how can you eat this? I have no idea, but it's just so big. Okay, now it's time for me to make a wish. Okay, make a wish. Everyone being safe. My safe comeback. It'll be nice if I have a comeback maybe 3 or 2 times a year. and... Not much. I really hope everyone's safe and happy. And my comeback for two times a year at least. Yeah. Okay, now I'm gonna blow my candle. Every time we have a live, there's a special event, but oh my god, I was not expecting that. Oh my god. 소원인데 저는 모든 여러분들께서 건강하시고, oh, it has sparkles, or is it 먼지? 이거 보여요? 눈에 안 보이시나? 이거 보이죠? 이거 반짝이는 거. What is that? What? 아, 소원 얘기하고 소원 전 모든 분들께서 건강히 잘 보내셨으면 좋겠고 모든 분들이 행복하셨으면 좋겠어요. 그리고 저도 컴백을 조심히 잘 하면 좋겠다라는 걸 소원을 빌었답니다. 네, 소원을 그렇게 빌었어요. 그럼 이제 이 멋진 케이크와 사진을 한번 찍어야겠죠? 여러분, 캡처 타임! 찰칵! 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 네, 감사합니다. 근데 저는 죄송하지만 너무 배고파서 에그 타르트 하나만 잡숴볼게요. It has dust all over it. I love you so much. Who was the first greet to you? Happy birthday. It was Suno 오빠. Suno 오빠 texted me at 12 o'clock. He was like, happy birthday, bro.
He said, "Happy birthday, homie." So I said, "Thanks, bro." And yeah, he was the first one. I don't know if that's a sad thing or a good thing, because like in the good side, he is taking care of me, but in the bad side, I have no friends. So, but I'm still thankful. Thank you, Sunopa. Happy birthday, but I want the cake, right? Like, oh my, how am I supposed to eat this? Okay, I had a bite of that egg tart, so let's dig in the cake. 들어갑니다, 여러분. 저 들어가요. Dun, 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 dun. 얼마나 이거 비쌀까? 아, okay. I know, like, you guys might be bored because who wants to see somebody just eating cake when you can't have one? But it's my birthday. Oh, oh, it's chocolate. Wow, I'm going to have sugar rush. Oh wait, Blackpink. Okay. Okay, 저 진짜 솔직하게 말할게요. 이번에 슈가 케이크가 아니에요. There's an episode to that. 왜 슈가 케이크가 아니냐? 오빠들이 항상 되게 멋있게 크게 슈가 케이크로 제 얼굴 붙여놓고 해서 만들어주는데 솔직히 슈가 케이크 못 먹거든요. 그래서 근데 너무 비싸고 그래서 제가 좀 먹을 수 있는 맛있는 케이크로 다음에 해달라 했는데 또 이렇게 과하게. Just chocolate cake. It's just chocolate cake. Mm-hmm. Thank you. In Korea, you traditionally have miyeokguk, seaweed soup in the morning when it's your birthday, but my mom, she doesn't cook, so I didn't have any of that. So this is actually my first birthday food. Is it good? Well, it's just what? Happy birthday. Somi, can you blow a kiss? Okay, so now I had a bite of this cake and I just, now I know what it tastes like. I'm gonna go right to the next corner. 생일 이벤트. 제 생일을 맞아서 우리 뭉치들이 저 소미를 그림을 그려줬다고 제가 얘기를 들었어요. 근데 저도 몰랐었어요, 처음에. 어떤 걸 하고 있는지도 몰랐고 비밀리에 뭉치들이 저를 이렇게 그려주고 있다는 것도 잘 몰랐었어요. 근데 이제 며칠 전에 제가 사무실에 가서 그 많은 그림들을 제가 한 개 한 개씩 다 보고 제가 당첨자를 뽑았답니다. 원래 당첨자는 3명인데 제가 마음씨가 너무 착한 바람에 제가 아쉬워가지고 8명을 추가로 뽑았어요. 그래서 총 11분인데 이제 메인으로 3분께 큰 선물 드리고 이제 추가로 당첨되신 분들께는 제가 폴라로이드를 증정을 해드리도록 했습니다. 그래서 이제 사진들을 같이 한번 보실게요. 당첨자 3명 먼저 보겠습니다. 네, 이분은 저와 역사가 좀 깊으신 분이에요. 궤도 솜해라고 저의 그 솜뭉치 캐릭터 있잖아요. 제가 편지에다가 솜뭉치 캐릭터를 그렸는데 그거를 좀 더 잘 그려가지고 캐릭터화를 시켜주신 분이에요. 그래서 오랜만에 좋기도 했고 이 사진을 제가 또 좋아하는데 며칠 전에 인스타그램에 올렸던 사진인데 이렇게 잘 이쁘게 그려줘가지고 가방 포인트도 너무 마음에 들고요. 그래서 제가 이제 선택을 하게 됐습니다. 그래서 첫 번째는 궤도 솜해님. 다음은 이분은 완벽해요. 약간 그 무한도전의 그 약간 그 뭐야 약간 폰트 같은 것과 저의 표정 그 다음에 저 그냥 좀 놀라워요. It's just funny. But the funny thing is the charming point. So 완벽하진 않지만 그래도 저의 마음을 울린 그런 그림이랍니다. 그래서 제가 노력을 많이 하신 것 같아서 솜유유연재님께 제가 선물을 드리도록 하겠습니다. 자, 다음 마지막 당첨자는요. 안젤리가라는 사람이 그려주신 그림인데요. 저는 저기 보이시는 What you waiting for?
그림을 제가 핸드폰에 저장을 했었어요. 너무 이쁘게 그리셔가지고 그래서 저장을 했었는데 이렇게 또 다른 그림들과 함께 보내주셔가지고 또 많은 분들이 봤으면 좋겠다 해서 선택을 했습니다. 자, 이제 다음부터는 제 마음을 울린 추가 당첨자 분들이십니다. 핫수 스토프 분이 그려주신 그림인데 뭔가 애기같이 그리시고 전 저 사진이 언젠지 더 기억해요. 약간 IOI 때 제가 너무너무너무 컴백쇼를 보다가 그 움짤인 것 같은데 제가 틀릴 수도 있지만 그래도 그때인 것 같아가지고 되게 잘 그리셨다 생각을 해서 선택을 하게 됐습니다. I have chocolate all over my jacket. Now it's brown and purple. Okay, I should clean the table. Okay, 자, 다음은요? 다음은 스노우라는 분이십니다. 스노우님이 저기 보면은 조로가 되게 큰 푸마처럼 그려져 있어요. 근데 또 조로를 좋아하는 저로서는 저 사진을 이미 한번 저장을 해놨었거든요, 핸드폰에. 근데 이렇게 그 다시 한번 여러 사진들과 출전을 해주신 거 보시고 보고 제가 이제 선택을 하게 되었습니다. 다음은요? 최강 여신 소미님이십니다. 자, 이 사진은 솔직히 진짜 우리 손뭉치들 나 내 성격 알죠? 진짜 솔직히 말해서 진짜 완벽한 그림 아니다? 아까 그분과 똑같이 진짜 완전 예쁜 그림은 아니다? 근데 그래서 난 너무 좋아요. 왜냐면 나도 그렇게 완벽하게 그림도 못 그리거든요. 근데 이렇게 그래도 노력하셔가지고 그림 주신 게 너무 좋아가지고 선택을 했습니다. 저 사진도 제 3.1절 때 연설할 때 사진이어가지고 더 마음에 들었던 것 같습니다. 다음 분은요? 다음 분은 임말리라는 분이신데요. 저의 What You Waiting For 때 전 저 의상을 굉장히 좋아했거든요. 저 검을 들고 있는 것도 되게 좋아했는데 이렇게 예쁘게 찍어주셔가지고 찍는다 그러잖아요. 사진을 찍는 것처럼 너무 잘 그려셔가지고 아무튼 이렇게 잘 그려주셔서 정말 정말 감사드립니다. 이렇게 제가 선물을 다 골랐었습니다. 자, 다음 분은 뭉뭉이님이에요. 뭉뭉이. 뭉뭉이는 사진을 제 얼굴은 없지만 그래도 이렇게 몸 동작이나 약간 이런 얼굴 동작을 정말 잘 따라해 주신 것 같아가지고 제가 선택을 하게 되었어요. 짜잔! 끝입니다. 내가 굉장히 많이 뽑았구나. 다람섬 님도 계세요. 다람섬 님을 뽑았던 이유는 이렇게 저 What You Waiting For 때 활동했을 때 모든 착장과 그리고 저 트로피가 떨어지는 저 디테일함까지 제가 마음에 들어가지고 선택을 드렸습니다. 다음 분은요? 나와주세요. 쇼미 분인데 제가 개인적으로 인생 네컷을 굉장히 좋아해요. 근데 이렇게 인생 네컷에 제 작년 생일 얼굴을 이렇게 붙여주셔가지고 정말 정말 마음에 들었답니다. 자, 마지막입니다. 마이솜0309님께서 이렇게 그림을 그려주셨는데 저것 또한 제가 라디오 가기 전에 찍었던 사진인데 자, 복근 디테일 보이시죠? 이건 모든 사람들이 알아줘야 합니다. 그래서 너무 감사해서 선택을 하게 되었습니다. 이렇게 총 11명을 뽑았고요. 세 분은 제 사진으로 주문 제작한 피포 페인팅. 솔직히 저도 피포 페인팅이 뭔지 몰라요. 그치만 피포 페인팅이라는 게 뭔가 좋은 거래요. 그래서 이제 그걸 세 분께 드리도록 하고요. 그 나머지 분들께는 저의 폴라로이드를 드립니다. 하지만 걱정 마세요. 세 분도 폴라로이드 같이 드립니다. 네, 이렇게 해서 제가 당첨자를 뽑아봤어요. 근데 그 사진도 사진인데 그 써주신 글을 제가 다 읽었거든요. 그래서 또 뽑히시는 분들도 있었고 그 글도 너무너무 잘 읽었습니다. 감사합니다. Thank you. 아하. Would love season 2 of I Am Somi. Guys, talking about I Am Somi, this place looks familiar, doesn't it? This place, we came here last time after my What You Waiting For show. After we did all of that, we came here to celebrate and they gave me the CD, they gave me letters and I cried. And yeah, this is the same place. So came here again. And I am Somi too. Yes, I wish I am. I'm looking forward to it. I really want to do it. 네, I am Somi도 제가 빨리 하고 싶어요. 컴백 준비를 이제
이제 네. 하겠죠. 그러니까 또 그때 또 맞춰서 또 이렇게 하겠죠. 네, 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 네. If you see this, please wave your hand. Can you wink, please? Hmm. Somi, who's your Somi? What you fave Disney princess? Ariel. Ariel. I always wanted to be a mermaid. 뭉치 여러분들도 궁금한 거 있으면 이렇게 딱 질문해 주면 제가 바로바로 답해 드릴게요. 이렇게 영어가 많은 거 알지만 그래도 한국 댓글을 제가 또 빨리빨리 캐치할 수 있어요. 아하. We have exam tomorrow but your birthday is most important. Thank you. But my birthday is going to come every year so you should really get ready for your exam as well. Hi, bestie. Can you do three hearts? Dun, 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 dun. Ah, 바로바로 답해줘? 응, 바로바로 답해줄 거예요. 따흐흥님. 그러니까 바로바로 주세요. 소미야, 안드로이드로 바꿨어? 네. Can I marry Zoro? Oh. Zoro is not a guy or a girl. TMI, but I'm just telling you, Zoro is not a guy or a girl. 소미야 윙크하고 볼 꼭 해줘. 나 이런 거 요즘 안 하는데 그래. 요즘 즐겨 듣는 노래 뭔지 알려주세요. 아 요새 즐겨 듣는 노래? 아, 요즘 그냥 다프트 펑크 듣고 있어요. 오늘 오는 길에도 다프트 펑크 듣고 네, 슬픕니다. We can just turn the eye. 제가 지금까지 받아봤던 케이크들 중에 진짜 제일 대박적으로 이쁘고 큰 것 같아요. 진짜. 그래서 보통 같으면 사진도 찍고 좀 그래야 되는데 여러분들 앞에서 시식해보느라 이거 벌써 내가 조각을 잘라먹어서 사진도 못 찍어요. How is your sister? She went to school today. So I think she didn't have a good day. Is Ariel edible? No. No, I don't think so. Well, let's put it back in. Okay, let's not do it anymore. 오늘의 TMI 있나요? 오늘의 TMI? 오늘의 TMI는 오늘의 TMI. 오늘의 TMI. 오늘 일어났는데 엄마가 미역국을 안 해줬어요. 그래서 제가 엄마한테 엄마 케이크 있어? 이랬는데 엄마가 아 케이크도 없지 이래가지고 제가 이제 슬프게 오늘 나가서 네 그냥 볼일을 봤답니다. What is your favorite cartoon show when you were little? Dora Winx, Totally Spies. I didn't like Powerpuff Girls that much. Yeah. I didn't like Scooby-Doo that much too. But I like the jelly Scooby-Doo. Anyways. Will you dye your hair next comeback? Maybe, maybe not. I don't know. What do you think? 장모님 너무 하셨네. 장모님 요리 별로 안 하세요. 소미, 힘든 일 있을 때 어떻게 이겨내? 자, 힘든 일 있을 때 있지? 진짜로 내가 터득한 방법인데요. 아, 솔직히 뭐 어떤 사람과 대화를 할 때 우리 다음에 차 마셔요 이렇게 하면 약간 뭔 차를 마셔 뭐 밥도 아니고 뭐 차를 누가 마셔 약간 이런 느낌이잖아요. 그래서 차를 뭐 있는 척하네 그러니까 이런 느낌일 수도 있는데 진짜 집에서 하루를 마감하는 느낌으로
차를 마셔주는 버릇을 들이잖아요. 그럼 사람이 진짜 평온해지는 것 같아요. 그러다가 제가 또 터득한 방법 또 하나. 여러분 화가 나잖아요? 그러면 진짜 속에서부터 이 열이 부글부글 끓는 게 느껴져요. 근데 이제 자기 상상력을 발휘해가지고 그 이 열기를 압력을 가해서 내린다고 생각해보세요. 진짜 말이 안 되는 것 같죠. 근데 이 열 올라는 걸 이걸 막 해서 프레셔 해가 부담 이렇게 내리잖아요. 그러면 화가 안 나. 제가 터득한 방법이에요. 그래서 화가 날 때 그렇게 해주시면은 화가 진짜 신기하게 없어져요. 이제 막 열 오르는 그 타이밍에 이제 계속 누르면은 화가 싹 가라앉는답니다. 그렇게 마무리를 또 차를 마셔주면 화 안 나요. 네, 인생 한 3회차. 아, 뭔가 소미다운 제어법. 근데 진짜예요. 진짜 좀 괜찮은 제어법인 것 같으니까 여러분들도 해보세요. 소미씨, 제 여친이 만든 케이크예요. 소감 좀. 어, 진짜? 거짓말 아니고요? 진짜 예뻐요. 정말 너무 예뻐서 사진 찍고 싶은데 제가 방송하느라 더 막 이렇게 사진 찍진 못했지만 진짜 대박이에요. 이거 안에 크림도 맛있어요. 우와 대박. 진짜 너무 고생하셨다. 어깨 좀 주물러 주세요. 진짜 너무 많이 이쁘게 해주셔가지고 정말 감사하다고 꼭 전해주세요. 이거 제가 진짜 좋아하는 젤리. I love this. Do you? Nerd. Sorry, do you play soccer? Because you're a keeper. No, I don't play soccer. Whoa. Do you watch Tom and Jerry? I used to. Well, 이렇게 되게 많네요. 이렇게 마가 뜨면은 방송에서 굉장히 안 좋은 전 그 부담감 있거든요. 계속 말을 해야 한다는 부담감이 있는데 요새 여러분 저 진짜 아무것도 안 하고 있어서 어떡하지? 아, 패러글라이딩 어땠나요? 안 무서웠나요? 제가 이제 딱 이제 뛰었는데 저한테 그러셨어요. 멈추지 말고 멈추면 이게 사고 날 수 있으니까 계속 뛰래요. 그래서 계속 뛰면서 막 허공에서도 계속 뛰었어요. 근데 너무 느낌도 좋았고 되게 안전하게 뒤에서 잘 조종해 주셔가지고 안전하게 착지도 하고 했는데 진짜 너무 좋았어요. 처음에는 경치도 보고 좀 이제 자유를 좀 만끽을 하다가 그냥 두 번째 때는 좀 스릴 넘치게 해달라고 제가 부탁을 드려서 두 번째 때는 그냥 이거 알죠? 이렇게 막 하시는 거 이거를 이렇게만 하셨어요. 그래서 계속 이렇게 막 빙글빙글 돌아왔는데 정말 너무 재미있었답니다. 네, 정말 재미있었어요. 제가 그 영상 나중에 기회 되면 보여줄게요. 고프로로 다 찍어놨거든요. favorite girl group. 읽어버렸네. favorite girl group? 천천히 댓글 보면서 소통해주세요. 부담 안 가지셔도 돼요. 감사합니다. 저 지금 엄청 부담 갖고 있었어요. 처음으로. 신곡 스포 안 돼요. 안 돼요. 하지만 저 스포 가능해요. 솔직히 오늘 제 생일인데 오늘 제 생일하고 이제 피팅하러 뭐 가요. 그래서 회사를 가면은 오빠들이 있을 거 아니에요. 그러면 오빠들 보면은 뭐 해줄까? 라는 행복한 그런 상상을 품고 있어요. 그래서 이따가 회사 가면은 좀 기대가 됩니다.
요즘 꽂힌 디저트나 음식 있나요? 저는 이거 진짜 좋아해요. 까눌레? 까눌레? 이거 진짜. 근데 이거 냄새 맡지 마세요. 냄새는 좀 생선 냄새 나거든요. 근데 원래 그래, 원래. But it's so good. 그리고 제가 요즘 꽂힌 음식은 그 아보카도 샌드위치인데 집에서 제가 진짜 맛있게 하거든요. 그거 나중에 제가 레시피 해드릴게요. 진짜 맛있어요. 근데 보면 진짜 이게 다 완전 단거밖에 없어서 저 완전 이게 막 혈당. 댓글 읽어볼게요, 소미. 이거 물어봐야겠다. 이러고 물어봐야겠다. 댓글에 What's your favorite ice cream flavor가 있는데 저 진짜 여러분들한테 물어보고 싶어요. 여러분, 민초 좋아해요? 안 좋아해요? 진짜 물어보고 싶어요. 여러분, 민트 초콜릿 좋아해요? 안 좋아해요? Like or dislike? Mint chocolate chip cookie or ice cream or whatever. Because 저는 민초일까요? 반민초일까요? 저는 민초를 정말 좋아해요. 저는 심지어 민초도 좋아하고 소래눈도 좋아하고 실론티도 좋아하고 이렇게 호불호가 강한 음식을 전 다 좋아해요. 저는 고수를 생으로 뜯어 먹어요, 여러분. 고수를 엄청 좋아한답니다. 그래서 진짜 고수 이파리째 사가지고 뭐 밥 먹을 때 뭐 약간 불백이다 그러면 또 고수 뜯어 먹으면서 같이 밥 먹고 그래요. 전 고수도 진짜 좋아하고 아침 햇살 아침 햇살 마실 바엔 막걸리 마셔요. 네네 좋아합니다. 그래도 저는 이렇게 호불호 강한 음식을 되게 좋아해요. 소래는 실론티 칵 진짜 좋아해. 이거 댓글을 안 봤네. 댓글 어떡해. 와 크크크크크크 소미 취향 무엇. 민초 싫어 고수는 별로. 와 갑자기 이렇게 냉철해진다고? 와 댓글 소미 나 정말 로렌 좋아하는데 어떡해. 로렌 오빠 계속 좋아해 주세요. 정말 착한 사람이랍니다. 근데 와 고수 얘기하니까 갑자기 사람들이 이렇게 나한테 정이 떨어진다고? 레인보우 샤비트는요? 전 아기 때는 레인보우 샤비트밖에 안 먹었었어요. Oh my god, somebody asked me salad or burger. Burger, of course. Burger. Salad is when I have no choice. Burger is every day if I can. 소미 많이 나와서 활동하세요. 참고하겠습니다. 그러고 싶습니다. 소미, do you like candies? I like nerds. But I don't know, I'm not sure if I'm a candy lover. I'm a jelly lover for sure. 21살 생일 동안, 21년 생일 동안 제일 기억에 남는 날은? 뭐 오늘이라고 해야 제일 그냥 특색 없는 그런 말이겠지만 저는 그런 사람이 아니기에 진짜 한번 생각을 해볼게요. 내가 특별한 에피소드? 특별한 에피소드. 제가 한번 제 생일날 학교를 다닐 때 아빠가 너 생일은 세상에서 제일 중요한 날이라고 학교를 빼고 롯데월드 갔어요. 아빠랑 같이. 그게 제일 뭔가 짜릿하니까 기억에 제일 남는 것 같은데 근데 생각해보니까 진짜 이번 년도 생일에는 뭐 특별한 것도 없이 조용히 잘 지내야 하니까 뭐 아무것도 없었는데 그래도 엄마 아빠가 한 일주일 동안 고생해서 검색도 하시고 막 예약도 하셔가지고 저를 갑자기 6시 반에 새벽에 깨워가지고 차에 태운 다음에 그리고 그냥 어디로 무작정 계속 가셨어요. 근데 알고 보니까 패러글라이딩이라는 깜짝 이벤트가 있었는데 저희 엄마 아빠가 해준 서프라이즈 중에 가장 노력을 하셔서 하신 서프라이즈가 아닐까라는 생각이 들어서
철이 들었나 봐요, 제가. 어떡하니? 그래서 어제 생일 갔다 온 다음에 제가 엄마 아빠한테 편지 썼어요. 너무 고맙다고. 놀이기구 뭐 좋아해요? 놀이기구? 저 놀이기구 스릴 있는 거 다 좋아하는 것 같아요. 롤러코스터는 높으면 높을수록 좋고 자이로드롭도 좋아하고 회전목마는 안 타요. 그냥 앞에서 사진 찍는 정도? 네, 별로 그렇게 스릴 있는 거 좋아합니다. Pink or blue? 아, pink. 당신은 자석입니까? 당신이 나를 끌어들이기 때문에. 좋습니다. 태연님 인스타 봤나요? 네네네네네. 제가 먼저 이렇게 태그 했잖아요. 근데 보니까 태연님이랑 저랑 생일이 같으신데 또 이것도 약간 웃긴 게 지금은 제가 가수가 돼서 이제 태연 선배님 이렇게 또 부르고 이제 막 가끔 이렇게 막 이렇게 지나가듯이 보고 막 그러지만 저 초등학교 때 그런 어플이 한번 유행했었어요. 자기 생일을 입력하면은 자기 생일이랑 같은 연예인이 막 나오는 그런 어플이 있었는데 그때 태연 선배님이 나오셨었거든요. 그래서 그걸 제가 기억해두고 아 내가 태연 그땐 초등학생이니까 내가 태연이랑 생일이 같네? 막 이랬었었는데 지금 이제 연예인 되고 나니까 그게 뭔가 너무 좋은 거예요. 그래가지고 또 노래 제목도 태연 선배님께서 해피란 노래 있으시고 저는 또 공교롭게도 birthday란 노래를 갖고 있어가지고 이번 연도 때 제가 올렸습니다. 그래서 살짝쿵 태그도 했어요. 그러니까 답변하신 거 저도 봤어요. 그래서 대박 사건 저도 이렇게 했답니다. 사랑합니다. 매일 What do I call you 들어요. 갑자기 고백 타임. 아 근데 제가 갑자기 태연 선배님 얘기하니까 그 What do I call you에서 그 부분 있잖아요. 남이잖아 이러는데 저는 그 이영애 선배님이신가? 통화 중이잖아. 뭐뭐 하고 있잖아 그거 약간 한번 짤이 엄청 유행했잖아요. 근데 그걸 제가 듣고 태연 선배님 노래를 공교롭게 어떻게 듣게 됐는데 자꾸 남이잖아 하는데 이영애 선배님이 떠오르는 거예요. 그래가지고 그런 재미있는 에피소드 저 혼자서 느꼈던 에피소드 여러분들 네 알려드리는 거예요. 그래서 네 정말 좋았답니다. 태연 선배님이 답장해 주셔가지고 Did you watch Penthouse? Rest in peace, 베로나. 펜트하우스. 아, 진짜 펜트하우스 얘기하면 이 브이앱은 진짜 3시간짜리 되어야 돼요. 그러니까 우리 너무 다 힘드니까 거기까지 제가 가지는 않겠지만 그래도 펜트하우스 진짜 어떻게 그럴 수가 있지? 진짜 놀랍지 않아요? 베로나가 왜 죽지? 근데 주단테는 어디 갔다 온 걸까? 근데 갑자기 심수련의 등장? 근데 심수련이 성격이 달라. 언니 누구세요? 근데 갑자기 하윤철 너 뭐야? 너 왜 그래? 근데 또 여기서 우리가 주목해야 될 게 오윤희가 하윤철 넌 진짜 그러면 안 돼. 베로나 로나한테 넌 진짜 그러면 안 돼. 라는 대사가 하나 있어요. 그래서 난 또 생각을 해. 혹시 베로나가 하윤철의 아이인 걸까? 이게 그냥 끝도 없어요, 여러분. 엄마랑 한번 보기 시작했는데 진짜 끝도 없어. 이거 진짜 너무 힘들어. 이거 진짜 정신적으로 너무 재미있는데 너무 힘들어 진짜. 네 이런 힘든 시간을 저는 혼자 이렇게 보내고 있었습니다. 와 근데 베로나 그 딱 계단에 누워있는데 그 트로피가 머리에 꽂혀있는 거 봤어요? 저 지금 그거 보고 진짜 소름 돋았는데 진짜 놀러 갔답니다. 네, 소미 세요 링 디 알람. 링 디 알람. 대사를 외웠구나. 네, 대사를 외워버렸어요. 근데 진짜 딱 뭔가 이상했어, 우윤이가. 하윤철, 너 진짜 그러면 안 돼. 로나한테 너 진짜 그러면 안 돼. 이러는데 왜 그러면 안 되지? 라는 생각을 하면서 좀 힘들었습니다. How to grow hair very fast? Eat well and put extensions. 대형 스포 당했다. 미안해. 어떡해. 이거 꼬박꼬박 챙겨봐요.
어, 이거 어쩔 수 없어. 너무 무서웠어. Did you prepare any collaboration for your next comeback? Did I? Did I? 어, 네, 이제 생일 4시간, 제 생일 4시간도 안 남았대요, 여러분. 근데 저는 그렇게 생각하지 않아요. 어차피 미국 시간으로 보면은 내일까지 제 생일이기 때문에 저는 내일까지도 제 생일이어서 별로 아쉽거나 하지 않아요. 네. 내일 남았어요, 내일. 여러분들도 아쉬워하지 마세요. 저 내일까지 생일이라 내일까지 축하받을 거거든요. 소미 star in K-drama. Yeah, I love K-drama. 오, 오늘의 TMI. 어, 저 오늘 청하 언니 만났어요. 오늘 헤어 앤 메이크업 하러 이제 메이크업 샵에 갔는데 청하 언니 was getting her treatment done. So we were talking for about an hour. Chit chat, girl talk. She's doing well. She's good. 항상 나에게 폭풍 후 무지개가 되어줘서 고맙습니다. 감사합니다. 하지만 전 번개가 되는 걸 좋아해요. 짠. 호호호호호. 댓글 소미야 무슨 선물을 받았어요? 어. 전 순호 오빠가 전등 주고 막 친구들이 이제 문자 메시지로 막 선물 보내주고 제 댄서 언니는 저한테 버블 스틱 같은 거 주고 그 물방울 하는 거 있잖아요. 그런 거 선물로 주고 뭐 솔직히 그 물방울을 제가 뭘 어떻게 해야 될지 모르겠지만 일단 받았고요. 아이와이 언니들도 다 생일 축하한다고 문자 와줬고 뭐 특별한 건 없지만 뭐 괜찮아요. 즐거워요. 이너 피스가 생겼답니다. 생일 남은 시간 동안 뭘 할 예정인가요? 뭘 할 예정인가요? 저는 이제 여러분들과 소통을 하고 잘 마무리를 한 다음에 저는 아마 집에 가서 그러니까 피팅도 하고 집에 가면 엄마 아빠가 아침에 저의 생일 파티를 못 해줘가지고 많이 이제 마음이 쓰이셨나 봐요. 그래서 집에 오면은 파티하자고 하시더라고요. 그래서 집에 가서 뭐 먹고 같이 생일 축하 노래도 부르고 할 것 같습니다. 네, 되게 서로 calm한 생일을 보낼 것 같아요. 아, 소미 너가 요즘 제일 좋아하는 음료가 뭐야? 아, 오늘 내가 어떤 음료를 마셨는데 스타벅스에서 파는 건 손톱에 케이크가 다 꼈네 세상에. 오늘 스타벅스에서 뭘 먹었는데 그 슈크림 라떼 with 판나코타라는 게 있어요. 제가 그거 생일 케이크 대신으로 먹었잖아요. 그거 너무 칼로리가 높을 것 같아서. 근데 그 생크림 휘핑크림 왜 이렇게 맛있어요? 생크림 휘핑크림 너무 맛있는데 거기다가 이 with 판나코타는 맨 아래 약간 그 씁쓸한 카라멜 있죠? 카라멜 시럽이 휙 있어요. 근데 또 안에 푸딩이 들어있어요. 푸딩이. 그래서 이제 슈크림 라떼를 막 마시면서 막 중간중간에 막 푸딩이 막 들어와. 그럼 막 아! 안녕! 이러면서 맛있게 먹는 거죠. 정말 너무 맛있더라고요. 저 그거 지금 태어나서 두 번째 먹었어요. 그리고 또 제가 진짜 좋아하는 음료가 스타벅스에 하나 생겼는데 근데 그거 안 팔라요. 이제 너무 잘 팔렸는지 뭔지 모르겠는데 그 드래곤 프루트 음료 진짜 맛있게 먹었거든요. 근데 다 팔렸더라고요. 그래서 얼마 전에 스타벅스 한 6군데 갔는데 다 팔아서 못 마셨어요. 네, 그래서 좀 슬프답니다. 어... Do you like pho? I love pho. 얼마 전에 이렇게 음식 얘기를 하면 끊임없이 나오는데 왜 나는 이제 음식 얘기밖에 못하니까 얼마 전에 제가 주혜 언니랑 같이 쌀국수 포를 먹었어요. 쌀국수 근데 꼬리 소고기 꼬리 쌀국수를 먹었는데 뭐 한 그릇에 18,000원 하더래. 그래가지고 둘이서 나눠 먹었는데
속꼬리가 계속 나오는 거예요. 그래서 제가 주희 언니한테 와 이게 왜 이렇게 속꼬리가 많이 나와? 그러니까 주희 언니가 야 18,000원이니까 이 정도는 있겠지 이렇게 이랬는데 진짜 맛있게 속꼬리 쌀국수를 먹었던 기억이 있습니다. 속꼬리를 제가 몰랐는데 제가 되게 좋아하나 봐요. 그래서 그걸 많이 많이 먹어보려고요. 아 이런 말 왜 자꾸 이렇게 하시지? 당신은 전자 레인지입니까? 녹아내린 내 마음. 당신은 아이스크림입니까? 소미야 자기 전에 마시면 좋을 차 추천해줘. 그 한국에는 솔직히 메밀차, 뭐 보리차, 뭐 호박차 이런 게 많지만 그 좀 더 다양한 향을 느끼고 싶다면 아이허브라는 어플 깔아서 거기서 차 검색하면 진짜 많이 나오거든요. 그러면 거기서 좀 구매하시는 거 부탁한데 뭐 추천드려요. 진짜 괜찮아요. 자, 제가 그래서 댓글을 한 세네 개 정도 읽고 오늘 제가 진짜 솔직히 준비를 막 이렇게 한 게 아니라 진짜 제 생일이니까 좀 같이 얘기하고자 편하게 소통을 해볼라 했는데 역시나 저의 부담감을 이기지 못하고 한 세네 개만 읽고 마무리를 한번 해볼까 합니다. 이해해주세요. 좀 떨려요. 생일이라서 괜히 막 할 말 없는데 이거 어떻게 막 하지? 어떻게 이어나가지? 어떻게 지루하지 않지? 라는 걸 생각을 하다 보니까 좀 이게 약간 중간중간 마가 많이 뜬 거 이해해주세요. 오늘 인스타에 사진 많이 풀어줘. 그거는 뭐 이제 나올 예정입니다. 조금만 기다려주세요. 아, 너 진짜야 라는 댓글 있네요. 저 진짜예요. 2001년 3월 9월생. 어? 3월 9월생. 3월 9일생. 소미 생일 축하해요. 평소에도 자주 켜줘. 네, 노력해보도록 하겠습니다. 너무너무 감사하고요. Have you met with any TWICE member lately? Oh, I met 나연 언니 a few days ago, like out of nowhere. And I talk to 채영 언니 almost every day. 소미 오늘 무슨 신발 신었어요? 티라노의 내송발통님? 저 그냥 슬리퍼 신었어요. 안에 하얀색 양말이랑 슬리퍼. 왜 궁금하시지? 카페에 쓴 편지들 읽어줘 소미야. 네, 읽고 제가 답할 수 있는 대로 최대한 많이 해보도록 하겠습니다. 네, 오늘 저의 이렇게 서들하고 좀 이렇게 calm한 저의 라이브를 봐주셔서 너무너무 감사하고요. 여기 이렇게 많이 있는 음식들은 제가 다 챙겨 먹도록 하겠습니다. 살쪄도 귀엽게 봐주시고요. 생일 그래서 많이 축하해주셔서 감사하고 글도 많이 써주셔서 너무너무 감사하고 트위터에 막 노력해주시는 거 보니까 너무너무 감사했어요. 그래서 너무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 
이벤트? 해시태그 이벤트? 그러니까 아, 그 트위터 해시태그 이벤트 뭐 잘 뭐 소미야 뭐 무시기 뭐야 뭐야 그 다음에 또 한 칸 띄어쓰고 잘 무시기 소미야 소미야 이렇게 막 쓴 거 봤는데 그렇게 열심히 써주셔서 너무너무 감사하고 정말 뜻깊고 행복한 생일을 보낼 수 있게 해준 우리 소뭉치 분들께 마지막으로 또 감사하다는 말 전해드리고 싶습니다. 정말 정말 감사하고요. 사랑하고요. 좋은 하루 보내시고요. 잘 자고요. 포토타임 할 거예요. 네, 포토타임은 아까처럼 캡처 시간인 거 봐요. 그쵸? 네, 캡처 시간. 아, 이거를 내가 안 쓰고 했구나. 이거 쓴다는 걸 깜빡했네. 됐나? 이걸 내가 오늘 쓴다는 걸. 네, 포토 타임 1 2 3 딴딴딴딴 딴딴딴딴 딴딴딴딴
Happy birthday! 오늘 저의 라이브를 봐주셔서 너무 감사하고요. 아, 이거를 처음부터 쓸 걸. 귀여웠을 텐데. 그래서 네, 저의 라이브 봐주셔서 너무 감사하고요. 전 생일 마지막으로 잘 보낼 테니까요. 아쉬워하지 마세요. 제가 아까 말했듯이 내일까지 제 생일이니까요. 여러분 오늘 좋은 하루 보내시고 잘 자요. 안녕. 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 Goodbye. I love you.